불타는 장미단 10시 내고향 가요제 자 이번 대결은요 유닛 대결입니다 그렇습니다 자 각팀 대표들 나와주세요 가보자고 가지고 계십니다 항상 파이팅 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 야 오모 무대가 꽉 찹니다 바로 가겠습니다 원 투 쓰리 포 그냥 이루 바람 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 우리는 윈윈이 보이스입니다 뭐야 안 맞았어요 저희는 SES처럼 약자를 타서 저희는 공정의 손이에요 자 이번 선후공 결정은요 밀어내기 게임을 할 텐데요 이번 밀어내기 게임은 안대를 쓰고 예? 안대를 쓰고? 안대를 쓰고? 그게 가능해요? 대표로 손태진 대 신송 가겠습니다 알겠습니다 자 앞으로 나와주세요 네 태진이 형이 머리를 잘 쓰거든요 그래 그냥 미세요 몸 쪽으로 몸 쪽으로 갑시다 자 손 내리시고요 자 준비 파이팅 파이팅 뭐야 시작 역시 잘한다 최고다 형 머리가 좋다 오케이 여유가 넘쳐 S라인 군면되기로 해 오케이 공격 들어갑니다, 공격 들어가요. 오, 게임이 된다. 박진명 멈추네. 두 분이 왜 이렇게 잘해. 오빠, 하겠는데, 이거? 야, 이거 안 끝나지. 역시 손태진 승리! 진짜요? 괜히 손태진이 아니네. 대박이다. 신빌로스. 손태진이네. 고향팀, 어떤 무대를 준비하셨나요? 저희는 김벅윤 선생님의 바로 친구야를 준비했습니다. 작사, 작곡을 하셨거든요. 이 노래를 작곡하시고 투자 실패가 있었다는 얘기죠? 그런 말이었어요, 시작던 이전에. 완전히 쫄딱 망했었어요. 아... 어떡해, 어떡해, 어떡해. 나는 쫄딱 망했지만 여러분 4인방어 될 겁니다. 선배님, 저희가 이 노래로 히트를 시켜서 다시 그거를 돌려드리겠습니다. 바로. 오, 예! 오! 오! 오, 좋은데 이거? 비바람 몰아질 캄캄한 밤에 전리 떠나버린 나의 친구야 아, 안 들어가면 목소리야. 아, 네. 어디서 무얼 하는지 너무도 그립구나 별들이 반짝이는 바다에 서면 밀려드는 파도 같은 인생이구나 어디서 무얼 하던 나의 친구야 너의 꿈 잊지마오 맞아요, 호갑하는 맨. 그늘진 네 얼굴에 환한 웃음을 띄우려봐 저 하늘이 무너져도 우린 뭐든지 할 수가 있어 친구야, 친구야, 친구야 험한 세상의 다리가 될게 친구야, 친구야, 친구야 사랑한단 말에 친구야 어릴 땐 너는 내겐 나의 형처럼 내 어깨를 두드리며 날 일으켜주었지 어디서 무얼 하는 나의 친구야 어디서 무얼 하는 나의 친구야 너의 꿈 잊지마오 그늘진 네 얼굴에 환한 웃음을 띄우려마 저 하늘이 무너져도 우린 뭐든지 할 수가 있어 친구야, 친구야 친구야, 친구야 험한 세상의 다리가 될게 친구야, 친구야 친구야 겸허한 나의 친구야 누구나 알고 있어 넌 쓰러지지 넌 쓰러지지 안는다는 건 너에겐 힘이 있어 너에겐 힘이 있어 친구야, 친구야, 친구야 친구야, 친구야 험한 세상의 다리가 될게 친구야, 친구야, 친구야 사랑하다 사랑한다 나의 친구야 친구야 좋았어. 와. 안아줘, 친구야. 친구 하면 안아줘. 아, 최고야. 아, 너무 세다, 너무 세다. 친구, 친구. 네, 오케이. 오케이, 오케이. 와. 잘했어. 역시, 역시 현장에 강하네. 현장에 강하네. 잘했어, 잘했어. 우리 팀도 우리 큰 누나의 노래를 준비를 했다면서요. 전 국민이 아마 떼창이 가능한 노래. 그렇죠. 아닐까 합니다. 바로 SES의 너를 사랑해. 너를 사랑해? 네. 와, 이 노래 진짜 대박인데. 이 노래를요? 그때 SES가 교복을 입고 불렀던 곡들이에요. 아이돌 같은 외모와 가창력을 지니신 저분들이 불러준다고 하니까 되게 저도 다시 그때로 돌아가서 설레이네요. 오, 기대된다. 어떻게 할지. 너무 귀여운 곡인데, 이거. 파이팅, 파이팅. 파이팅. 오. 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 우와, 왜 그래? 왜 그래? 너, 려. 너를 사랑해, 나의 마음이. 어, 어, 어어, 너를 생각할수록 나는 행복해. 다른 누구도 오. 어, 어, 어어, 난 부럽지 않아. 맑은 유리창으로 햇살이 나를 반기는 이 느낌. 믿을 수가 없어져 너무도 내게 소중함을 느낄 수 있도록 잊은 것 긴 밤이 노래될수록 아침이 덧이 올수록 그리워 우리 둘이 영원히 함께 같은 공간 속에 아픔이 많더라도 괜찮아 너를 사랑해 나의 마음이 너를 생각할수록 나는 행복해 다른 누구도 난 부럽지 않아 아름다운 햇살 내 마음속에 따뜻함을 준 너 아름다운 너의 모습 바라볼 때면 언제나 너와 보면 살아가고 싶고 나 너무나 잘 아는 그런 너와 있을 때면 평생을 너와 함께 지내고 싶고 오렌지의 향기로 살며시 미소질 때 너의 웃음이 모든 걸 다 잊게 해 오예 사랑해 지금 기적보다 놀라운 날들이 온 거야 나에겐 지금 너보다 너에겐 지금 나보다 소중해 다른 사람 없다면 함께 다른 사람 없다면 함께 영원히 같은 집에 서로 얼굴을 보며 살아가 너를 사랑해 나의 마음이 너를 사랑해 너를 생각할수록 너는 행복해 다른 누구도 난 부럽지 않아 난 부럽지 않아 예 예 고! 고! 예 아니, 잠깐만 너무 예상을 깨서 저도 그렇지만 바다 씨도 지금 굉장히 놀랐습니다 저 살짝 좀 더 제 감정을 누르지 않아서 울 뻔했어요 진짜 아, 진짜요? 약간 아직도 이 노래를 멋있는 후배분들이 불러줄 수 있다는 게 그냥 되게 만감이 교차하는 행복을 느꼈고 정말 너무너무 감사합니다 진짜 영광이에요 감사합니다 아, 고맙습니다, 선배님 기분 너무 좋아 큰 형님과 큰 누나의 노래로 대기기 때문에 양보하고 싶지 않은 라운드가 되겠는데요 두구두구두구 두구두구두 거연 간다 간다 가자 미스터리 판정단의 선택 지금 바로 공개해주세요 공개해주세요 큰 장! 그렇지 올킬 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 고맙습니다 저희 성기 형 처음 나왔어 친구야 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 나무해야 아 아 아 녹색 팀이 호흡이 더 잘 맞았던 것 같아요 듣고 나서 이야 이 노래 대박 나겠다 난 부럽는데 친구야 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 아, 재밌다 플레이해 줄게요 아 아니 노래가 분위기가 진짜 좋게 나왔어 감사합니다 고맙습니다 고맙습니다 고맙습니다